Please subscribe and share RJ's Flying Dreams. తెలంగాణ ప్రాంతంలోని బోగతా, కుంతల జలపాతాలను తలపించేలా ఉన్న మరో జలపాతం యాదాద్రి జిల్లా సంస్థాన్ నారాయణపురం మండలంలోని రాచకొండ అటవీ ప్రాంతంలో జలపాతాలు కనువిందు చేస్తున్నాయి. ఈ ప్రాంతం హైదరాబాద్ నుంచి కేవలం 60 కిలోమీటర్ల దూరంలో ఉంది. గంటన్నర వ్యవధిలో చేరుకోవచ్చు. మనం విజయవాడ హైవే మీదుగా ప్రయాణం చేయాలి. ఇప్పుడు మనం హైవే దిగి కోయిలగూడెం దగ్గర సర్వీస్ రోడ్లో ఎంటర్ అవుతున్నాం. ఇక్కడ నుంచి కొంచెం ముందుకు వెళ్ళిన తర్వాత చుట్టూ ఎటు చూసినా కొండలు, పచ్చదనమే కనిపిస్తుంది. దారిలో వెళ్తుంటే పచ్చని చెట్లు, చిన్న చిన్న జలపాతాలు, కొండలు, మైదానాలు కనువిందు చేస్తాయి. రాచకొండ అడవి ప్రాంతంలో పలు రకాల వృక్షాలు, వందల రకాల ఔషధ మొక్కలున్నాయి. మనం వెళ్ళే దారిలో రాచకొండలోని రాచకొండ కోటను కూడా చూస్తూ వెళ్ళొచ్చు. ఈ రాచకొండ కోట కోసం పూర్తి స్టోరీ మన యూట్యూబ్ ఛానల్లో చూడవచ్చు మీరు. ఇక్కడ నుండి తార్ రోడ్డు ముగుస్తుంది. పలంగట్టు తాండా ఎంటర్ అయిన దగ్గర నుంచి మట్టి రోడ్డుపై ప్రయాణం చేయవలసి ఉంటుంది. వెళ్ళే దారిలో హనుమాన్ టెంపుల్ ఒకటి ఉంది. ఇక్కడ దర్శనం చేసుకొని మనం జలపాతం దగ్గరికి బయలుదేరదాం. నందన తేజ ప్రతాప మహాజగవందన రామదూత అతులిత బలధామ అంజని పుత్ర పవన సుతనామ జయ శ్రీరామ్ జయ శ్రీరామ్. హనుమాన్ టెంపుల్ దాటుకొని ముందుకు వచ్చామంటే జలపాతానికి మనం దగ్గరగా వచ్చినట్టే. ప్రతి వర్షాకాలం కొండలపై నుంచి జాలువారే జలధారలు ఆకట్టుకుంటున్నాయి. వెళ్ళేదారిలో పచ్చని ప్రకృతిని ఆస్వాదిస్తూ ముందుకు వెళ్ళొచ్చు. చుట్టూ కనిపించే కొండ ప్రాంతాల అందాలను చూస్తూ మనం ఆ జలపాతం దగ్గరికి చేరుకోవచ్చు. ఈ మట్టి రోడ్డు దాటగానే జలపాతానికి 1/2 కిలోమీటర్ దూరంలో బైక్ పార్కింగ్ చేసి నడుచుకుంటూ వెళ్ళాలి. తెలంగాణలో మరో బోగతా ఈ టైప్ ఒక వాటర్ ఫాల్స్ హైదరాబాద్కి నియర్ బై ఒక 60 కిలోమీటర్స్లో ఉంది. ఇది యాక్చువల్లీ ఏంటంటే ఇది టూరిస్ట్ స్పాట్ అయితే టూరిస్ట్ స్పాట్గా గవర్నమెంట్ డెవలప్ చేసింది. అంటే చాలా బాగుంటుంది. యాక్చువల్లీ చూసారు కదా లొకేషన్లు అవన్నీ మామూలుగా లేవు, బ్యూటిఫుల్, అసలు అదిరిపోయిన లొకేషన్లో. ఇక్కడ నుండి మనం కొండ దిగువ ప్రాంతానికి వెళ్ళాలి. ఇప్పుడు మనం జలపాతానికి దగ్గరగా నడుచుకుంటూ వెళ్తున్నాం. చిన్న చిన్న కాలువలను, చెట్లను దాటుకుంటూ మనం ముందుకు వెళ్తున్నాం. అదిగో మనకు కుడివైపు నుంచి ఉన్న కొండపై నుంచి నీటి ప్రవాహం ప్రవహిస్తుంది. ఎటు చూసినా పచ్చదనం కనువిందు చేస్తుంది. వర్షాకాలంలో ప్రవహించే సెలయేళ్ల సౌందర్యాలు ఆకట్టుకుంటున్నాయి. ఈ ప్రాంతం పర్యాటక ప్రాంతం కాకపోవడంతో సౌకర్యాలు పెద్దగా ఉండవు, పర్యాటకులు కూడా తక్కువే. ఈ ప్రాంతాన్ని పర్యాటక ప్రాంతంగా అభివృద్ధి చేస్తే స్థానికులకు ఉపాధి లభించే అవకాశం ఉంటుంది. ప్రస్తుతం మనం జలపాతం దగ్గర ఉన్నాం. ఇక్కడ పెద్ద పెద్ద బండరాళ్ళు చాలా నున్నగా ఉండడం వలన వీటిపై నడవడం చాలా కష్టం. జాగ్రత్తగా లేకపోతే ఇంకా అంతే సంగతులు. పైగా ఇక్కడి బండరాళ్ళు కొన్ని చోట్ల ముక్కలుగా పగిలిపోవడం వలన చాలా పదునుగా ఉన్నాయి. ఈ బండరాలను దాటుతున్న క్రమంలో జారుతూ ఉంటాయి. అందుకని ఈ బండరాలను దాటే సమయంలో చాలా జాగ్రత్త వహించాలి. ఏమాత్రం అజాగ్రత్తగా ఉన్నా ప్రాణాలకే ప్రమాదం.
ఇదండి రాచకొండ అటవీ ప్రాంతంలోని జలపాతం. ప్రతి వర్షాకాలంలో ఇక్కడ ప్రకృతి అందిస్తున్న అందమైన జలపాతాలు కనువిందు చేస్తూ ఉంటాయి.